자, 이번 무대는 여러분들의 마음을 홀려버릴 무대가 아닌가 생각이 됩니다. 트롯 구미호 우리 정혜은 씨가 준비를 하고 있거든요. 우리 정혜은 씨가 사실 이 축제를 오면서 우리 정혜은 씨의 동료들까지 함께 왔어요. 오늘 함께 했던 마당에서 놀자 우리 K조선 놀이터 아시죠? 이머시브 마당이 우리 정혜은 씨와 함께 다 이렇게 팀을 이뤄서 함께 활동하시는 분들인데 오늘 또 백댄서로도 함께 할 것 같다는 생각이 드는데 오늘 즐거운 시간을 만들지 않을까 생각을 합니다. 오늘 여러분들의 마음을 홀려버릴 트롯 구미호 우리 정혜은 씨와 놀아보겠습니다. 박수로 환영해 주시죠. 반갑습니다. 트롯 구미호 정혜은입니다. 여러분 헐렁하게 놀 준비 되셨으면 소리 질러! 정식으로 인사드리겠습니다. 저는 오늘 여기 계신 우리 아씨들, 나으리들 마음을 홀려버릴 트롯 구미호 정혜은입니다. 반갑습니다. 좋습니다. 감사합니다. 네, 여러분, 제가 또 울사모에서 진행하는 우리 정나눔 페스타에 이틀 동안 계속 연속으로 지켜봐왔고 개막과 폐막을 함께 했습니다. 여러분 즐겁게 즐기고 계신가요? 네, 제가 보니까 그냥 축제가 재밌는 것도 있지만 우리 울산에 계시는 사장님들이 정말 고생이 많으시더라고요. 준비하느라도 고생을 많이 하셨고 그리고 축제 진행하면서도 굉장히 고생하셨습니다. 우리 또 이제 마무리니까 우리 사장님들 그리고 찾아와 주신 우리 내빈 여러분들 다 같이 격려의 박수 한번 칠까요? 고생하셨습니다. 좋습니다. 네, 그리고 이렇게 뭐라고요? 우리 친구 뭐라고요? 이렇게 신나냐고? 고마워요. 감사합니다. 네, 자, 그래서 우리 이제 신나게 한번 놀아볼 건데 그 전에 여러분들 혜은이 초대해 주셔서 성은이 만극하나이다.
아우 작아요. 부족해요. 놀 준비 되셨나요? 오 좋습니다. 자 그럼 다음 곡으로는 그대여 변치마오 한번 들려드리도록 하겠습니다. 가볼게요. 소리꾼 장단 주시오. 분한테 박수 한번 주세요, 여러분. 우! 너무 잘 추죠? 깜짝 놀라셨죠? 네, 사실 한양에서는 제가 또 그 댄서로 데리고 다니거든요. 오늘 한 명이 더 있었어야 됐는데 그래서 오늘 제가 한 명을 뽑아보려고 합니다. 이 자리에서 춤 가장 잘 추시는 분은 이따가 우리 도박꾼 꼭 적어놔요. 제가 한양 같이 데려갈 거니까. 아시겠죠? 좋습니다. 네, 여러분 그대여 변치마오 들려드렸고요. 제가 다음 곡으로 좀 특별하게 준비한 곡이 있어요. 제가 또 울산에 왔잖아요. 여기 다 울산의 주민분들이시죠? 좋습니다. 그래서 울산에서 유명한 게 혹시 뭔지 아세요? 아, 당연히 아시겠지. 제가 서울 사람이니까. 맞죠? 근데 먹는 거구나. 그래도 조금 뭐랄까 좀 작은 거. 영턱꼬지요? 맛있긴 했어요. 저 오늘 4개인가 먹었어요. 뭐냐면요, 묵사발도 진짜 맛있었는데 사실 뭐냐면 쫀디기입니다. 서울 사람들한테 진짜 신기한 게 쫀디기거든요. 저는 여기 와서 그 양념 쫀디기를 처음 먹어봤어요. 그래서 노래로 만들었습니다. 울산 쫀디기 들려드릴게요. 소리꾼 장단 주시오.
들려주던 간식 나보세요. 구워도 너무 맛있고 튀겨도 너무 맛있는 쫀득쫀득 나의 첫사랑 울산 쫀디기 쫀디기가 너무 좋아 울산 쫀디기 디기 디기는 너무 맛있어 울산 쫀디기 쫀디기가 너무 좋아 유후 계속 먹을 수 있어 울산 쫀디기 안녕하세요. 좋다. 아마 댄서가 너 나랑 같이 댄스할래? 자, 가보자. 좋다. 감사합니다. 개화강 다리를 건너 은하수 별 바라보며 나도 먹던 그때 그 시절 울산 쫀디기 쫀디기가 너무 좋아 울산 쫀디기 디기 디기는 너무 맛있어 울산 쫀디기 쫀디기가 너무 좋아 유후 계속 먹을 수 있어 울산 쫀디기 나 어릴 적 참 좋아했던 오빠 전방지축 두 아이의 아버지 이 다음에 크면 나를 데려간다던 약속 지킨 울산 쫀디기 감사합니다. 네, 여러분 이 곡은 제가 울산에 감사합니다. 제가 좋아요. 뭐라고요? 네, 알겠습니다. 화내지 마세요. 앵콜 할게요. 감사합니다. 네, 이 곡은요, 여러분 울산 쫀디기라고 해서 여러분들 다 울산 시민 여러분들에게 모두 바치는 곡이니까 네, 감사합니다. 꼭 많이 들어주시고요. 어떻게 여러분 흥이 좀 오르고 계세요? 네, 지금 살짝 이제 엉덩이가 들썩들썩 하시는 분들을 제가 많이 발견을 했거든요. 제가 한번 쫙 돌아볼 거니까 다음 곡부터는 더 신나게 즐겨주시면 감사하겠습니다. 자, 메들리 가볼 건데요. 여러분, 놀 준비 되셨어요? 혹시 지치진 않으셨죠? 밥 든든히 드셨죠? 아, 좋아요. 그러면 다 같이 소리 질러! 좋습니다. 바로 가볼게요. 소리꾼 장단 주시오!
여러분 지금 외치는 타임입니다. 하나, 둘, 셋, 넷. 야, 앵콜이 이렇게 나왔다. 네. 우리 밤이 되니까 조금은 날이 좀 풀렸다, 그죠? 시원함을 좀 느낍니까? 음악을 들어서 더 시원해졌다라는 생각도 듭니다. 와, 우리 그나저나 우리 또 혜연 씨, 혜연 씨가 노래를 하니까 저는 안 시원해요. 안 시원해요. 저는 네. 더워요. 아이고, 이 열정이 뜨겁습니다. 벌써 뒤쪽에는 발 디딜 틈도 없이 많은 분 뒤로 돌아보지 마세요. 네. 함께하고 있는 듯한 느낌이 들 정도로 이렇게 너무 열기가 아주 뜨겁습니다. 네. 그래서 기왕에 앵콜을 받았다는 얘기죠. 역시 맞습니다. 거지 잘한다. 네. 고마워요. 아이고 성은이 망극하고 너무 좋다. 기분 거지 같아요. 너무 좋아요. 기분이 거지 같답니다. 네. 좋아요. 감사합니다. 저 물을 주면 누가 거진 줄 아나. 그죠? 자, 이렇게 또 반응이 또 아주 뜨겁고, 이 또 매번 이렇게 울산을 올 때마다 느끼는 거지만, 우리 또 시민들이 이제 또 호응도 잘해주고 그렇잖아요. 그죠? 맞아요. 어떻습니까? 우리 또 매번 올 때마다 느끼는 감정이 좀 어떻게 있을까요? 울산에서 네. 데뷔하길 잘했다. 잘했다. 네, 잘했다. 이런 생각인데, 감사합니다. 그죠? 네, 올 때마다 너무 예뻐해 주시고, 네, 항상 이렇게 엄마같이, 네. 엄마같이. 엄마같이, 아빠같이 대해주셔서 너무 감사합니다. 그렇죠. 우리 울산의 특색이 또 우리 엄마들이 보세요. 엄마들이 다 이 미용실 다 똑같은 데 댕겨갖고 마마도 예쁜 게 다 나와 있고 그렇잖아요. 그죠? 네. 일단 뭐 그나저나 앵콜 곡으로는 어떤 거를 준비했을까요? 이번에 앵콜곡으로는요 7080 메들리를 준비했어요. 7080 메들리. 그럼 따라 불러라는 얘기잖아요. 그죠? 그럼요. 따라 불러주셔야죠. 그래요. 지금까지는 여러분들 춤만 췄다면 이제 함께 따라 부르면서 하는 게 어떨까라는 생각이 듭니다. 그래 줄 수 있죠? 오케이, 좋다. 이 날씨도 이제 서늘해지고 따뜻해지고 아주 좋습니다. 여러분들 우리 트롯 구미호 누구라고요? 정혜은입니다. 네, 여러분들 정혜은이라는 이름을 더 많이 기억해 주시고 또 TV에서 나오면 더 반갑게 이렇게 맞아주시면 좋겠습니다. 앵콜곡 7080으로 놀아봅시다. 가보겠습니다. 다들 올라오시죠. 파란 웃음 뒤에는
고맙습니다. 네, 아이고 고맙습니다.